美英法为主的军事同盟今日正式空袭卡达菲军队，以武力执行联合国禁飞区的决议，以及迫使卡达菲停止攻击反叛分子。冯佩华报道。以美英法为首的军事同盟今日举行紧急高峰会后，决定军事介入利比亚事件，以武力迫使卡达菲停火和尊重禁飞区决议。法国首先派出战机攻击卡达菲的军事车辆，事后班加西外围的上空有一架战机被击落，坠毁后冒出火光和黑烟。美英两国的军舰和潜艇稍后向利比亚以西地区发射超过100枚战斧巡航导弹，摧毁利比亚的防空设施。正在巴西进行国事访问的奥巴马总统说，这次动武是迫不得已的选择。 I want the American people to know that the use of force is not our first choice, and it's not a choice that I make lightly. But we cannot stand idly by when a tyrant tells his people that there will be no mercy.奥巴马强调，国防部并冇计划派出地面部队进驻利比亚，他估计这次任务只会历时几日。法国总统萨科斯则表示，联盟是根据联合国通过的决议案，决定向被指滥杀平民的卡达菲政府动武，等利比亚民众有喘息空间，决定国家的未来。英国首相金文洛亦表示，这次行动是合法和正确的，英国已派出有限度军力提供支援。He has lied to the international community. He has promised a ceasefire. He has broken that ceasefire. He continues to brutalize his own people. And so the time for action has come. 联合国在星期四通过禁飞区决议案后，卡达菲并没有就范，继续在班加西派出战机和部队攻击利比亚平民，造成人命伤亡。卡达菲今天在一封写给奥巴马的信道说，他已准备战死沙场，利比亚民众是和他同一阵线的。26台记者冯佩华报道。